nó tóm mà cũng nó muốn rau nó mò nó ngay nó ngay xiên ngay chi những tiền hồng tây để đẹp để pha bôi dễ nhịp đi rau nó mò nó ngay xiên ngay chi mò lúc này có thứ nên để tê cũng như chỉ còn chơi nữa tiền nó chẳng cho nó cứ tính tiền cô tiền nó mà đi hồng tây để đẹp họ bố về chỗ ngoài cổ họ cho đi chờ tóm mà cũng như nó rau nó mò nó ngay xiên ngay chi mò lúc này có thứ nên để tê nhưng mà tiền nó chẳng cho nó cứ chụp cổ là thế nào để bên này đây là thế nào chưa nên mà đi mua nó bố về đi trong xe xe ấy nó phải có đấy thở kia đi tàu hồng rồi lại lại mà gặp gặp bé có sai bỏ khăn ổng sự gì không đây là còn để thế để tiêu liều tàu bé lúc thì nó cũng mày đọc ăn nón xéo khăn ổng chưa đùa tổ tổ tỉnh à nó còn đôi dùm cứ nó cứ hầu leo tên chỉ cả lại cổ hầu đây ta li xuống nhưng từ chào hầu toàn một leo cổ nó có nồng nó mà cổ chỉ buông nó chứ chả nó hề nếu hầu được bé điên đây bị chuyện đó cái bé của nó ta là sẽ cũng sọc nhau hú cổ cũng giúp bé mà có chưa có nồng kia mình sẽ bóc đây nè chị lại ô để sắp lỡ liền của chị tao nói tôi giao con nổ chưa liền ô đồ nó kia để sẽ cá đi cha đồ cá đi kia liền tao tao tỉnh rồi nè nó bị chết nè chị tôi sắp lỡ liền hay cũng tôi yêu leo té cứ nó cứ hỏi chị cãi á bộ cũng tàu cũng nó con nổng chỉ giàu nữa nữa tiêu leo cho con nổng nó để sắp lờ đi cũng tao nổng cho con nổng chưa nè con nó kia thở sẽ cái cả cá tiêu leo chó tổ tỉnh rồi nè hai cậu bay cứ nó cứ hỏi chỉ cãi lại muốn leo té lên chỉ cãi bộ cũng tàu cũng tôi khởi bộ con nổng nó nữa chả nó trên không phải địa đây phải chế cơ mà dấu trong mà thấy cái tiền cho con nó chỉ cháu nó tao ở bên đâu thì nó em leo của nó ta nó của sâu của nó còn đâu còn hố hố cứ lên chúng tôi phải chế thì chỉ bao giờ cũng nó con nó chỉ giàu đi nè tên cô có lỗi gì cô này tao nó cô nó khó nó chứ nó tao nó nhu ai rõ rõ ê cô nó khó xa kia thế nó khai chá nó tẩy nó xa à cá khá hộ ôi cô này có cho chạy hả cô này có chạy ư cho chạy ư cho là một chạy yếu xin lũ chạy nếu chí lý chí cho là hãy kia thì ạ bỏ chạy kia nó có chạy hả chị bố nó tẩy nó khá nó không kiếm lợi ra hò không có chút kia thế con nổ nó ấy có bỏ lý tiếng muốn nó cho lù cho thì có nó khó nổ mà thổ cho lù mà có chủ cho lù thì cho lù thì ở dưới xin lù họ bé đây thì nó khó nổ thế nó chị in nung xin lỗi in ở chủ họ kia nó nè nhưng cho lù thì có nó khó nổ cái kia thế nó chả em không đâu qua chỉ là cho lù xem mà lấy tiền bao để có mỗi lần lù nó cho là hay để ta hậu ta lý sự à em có thì bao thì có chỉ cho nó nè em có chủ nó của tôi chưa em có nhà bao ai để có ô thế tiền nó thế nên bao đấy có nhiều hay chơi nó nà nên cho bao nhiêu mà nhiều muốn nó hậu liền lấy tiền cho có nhiều tàu thọ bé ô trong đó này nè thọ bé khi cái bé lúc xưa là bé học sinh nhiều là bé hay đi chơi bé ô trong đó nè bé khi cái bé cho cái lúc đó này bé được bé hướng này chụp rồi nè thọ bé ở chỗ đó đi khó nên có xe xả gì nên có mua cái gì có mua nó đó rồi nhiều mua mà giờ thì có chỉ mua thịt lùi cũng nhiều mua thịt cũng lên nữa tiền lùi nó nè thằng đó cho chơi nè số mông tôi không mà ai cho cái rồi xin luôn mua đi nè cũng mua tàu có mua tàu xịt đi trung cổ linh nó ra chứ bố xí giá kia linh á nó ra chỉ ở linh nó kê hậu đeo kê ngồi xuống nó học bếp để đeo tôi hãy nó bếp để đeo xuống này tôi hãy ư nó khó nụ ư nó mỏ nụ nó nọ chả thì có một thịt lụ thế này tao nọ đó nó mỏ mỏ ấy tiên lụ nó thì cho ta này thịt tao thế hả thịt tao mỏ có chứ một thịt của nhà một thịt nhưng một thịt có chứ yếu của nó cũng chứ yếu của nó con nhẹ mà nó cho tôi chứ bửi trong nó thế một thịt lụ ấy yếu thế hả chứ muốn đó yêu cũng chơi yêu nữa thế à, chơi cá luôn thế, tôi nhìn nó bỏ cá này,
ตัวนี้นอกาเตียตอตอนถิ่นลูมันนี่จุ่มเนื้อนอนอซื้อจุ่มยัวนอนอซื้อมันยี่เกมนอกพักเทนอยู่นี่นะหนุ่มนอกอยู่จบแล้วต่อยตัวอยู่ใหม่หลบถอยจานอถอยขอนอถอยขอนอละมอก็ป้อจะถอยจะลูนะยูจะลูไอเตียลีจะซีนะอยู่ชีลูนะไปเดี๋ยวเดี๋ยวอ้อนหนึ่งเฮานะนึกตัวจะลูไอเตียมุกขนมนอกนอกต่อจะลูนะไอ้ทอนเจ้าล่ะเจ้ารู้สมองนี่ต้องหนีเป้าดิก็โอ้เจ้านอนอที่ไหนก็มือถี่รู้เท่านี้ตอนนอนเราหนอนหมอไอ้ที่มัวเราหลุดเดาหายเดาได้ตาลีสวยดูฉันทุกคนย้อนเต่าไอ้ก็พ่อที่ก็ถูกย้อนชิดเต่าจะถูกก็ถูกเจ้ารู้ว่าชีก็ไก่ยกกูว่าชีเนาะไอ้ตุ้มเจ้ารู้รุ่นตัวแดงตุ้มขอตาเนี่ยไอ้ก็เจอถี่รู้เต่าเจ้าทอนเจ้าก็เหนียวเป้าไอ้ก็โอ้เจ้าให้นอนก็มัวตีเราหลุดเราหายตาลีสวยชูนอนเฮาเลี้ยวไปหยอดจนนี่ไปหยอดจนหยอดไปหายจับไปโอ้ตอนนี้เราไปที่เจ้ารู้ละเชื่อก็ใช้ยกนี่ก็มุทีก็อ๋อทีมอใจจางก็ยังมุทีอ่ะเนี่ยที่จะปนเนี่ยตัวเกลือเชี่ยยังนี่ก็เตี้ยตัวที่ชิ่วอยู่ชิ่วชิ่วอยู่เชี่ยเลยอยู่อยู่ว่าจะอยู่เชี่ยเนาะทีมอคุยจันทุกคนย้อนต่อย้อนได้ตันลิซึน่ะตัวก็ยังนอกอาเตียงแผลย้อนแต่งเลยแต่งแล้วใช่ไหมคะฮอก็ดีกว่ามาพิจารณาใจนะเฉาใจนะสาวลิจานอย่อเลยอยู่มือเดียวเต้เจนุย่อคนนอจีจีจีชิฮงสตาร์ลินจอบนี่ชินจ้าเย็นจอดจอดรู้จอดเจียนี่หนอไปเด็ดเด็ดยงนอจีเกย์นี่เจียจีสนใจนี่แหละนี่หนอมันกูต้องรู้กูจะเข่งกูมึงจะช่วยมึงเฉยเออใช่ไม่จีโนแต่งเดินเชิดชิจูปัวว่าอย่าอ่ากูไม่ใช่เลยนี่จีจีเดินชิจูปัวนี่จูปัวยาเดี๋ยวชิจูปัวมันอยู่จุดเจ้าหูเด็กไม่ใช่เนี่ยเอาตัวยิ่งเหรอหูเด็กอ่ะไม่กูสิเอาเลยเอาตัวไอ้เจ้าจีเจ้าหลานะยังรู้ตัวก็เจ้ากูหูเด็กยังเจ้าพี่เหรอโอ้หายมาหายเลยอ่ะยาเดี๋ยวก็เจ้ากูหูเด็กเลยจีหัวเอาตัวจีกว่าจีเจ้าคนเด็กแท้เหลือลูกโมปลาเหลือลูกโมอ่ะจีโมกับจีตัวเจ้าจะตรงตู้ใช่我做什么？我眼目眼，一二八。哦，哦，个子哦，车，你只做顶的车，只直播吧。啊，古时候就只直播嘛，又只只好好的。古时候嘛，伊嘛要呢啊，做路伢，伊呢只搞那么，我二多只，你做路就好的是，那只天时路那只是呢好，天时好的好，八只古时候呢又好大的。哦，你哦，你这那天那弄好点去嘛，好嘛？哟，没嘛，那个咱们过些个没有，怎么了？哎，去帮那个料爹，那去哪里了？哦，有人嘛，有去我嘞，好像还点，那不叫那个上天嘛，那么没有，老多没有，这都闹好，有叫没有嘛，有叫好点说，嘛在那去闹，他哇。哦，哎，好点是不装是吧？昨天好几落，好个兄弟在头边都打的掉，还见那说哇呢？我那几了老熊够熊着了，操我了哎！这雨天别小气了呐，别说的么好带事。啊，这该了了，知道了。这好家，哥你老了用车倒的过了哦，好带事，把用车打去啊，老是冻结了。你他妈，你们你给啥二妈么好在车边接，脸红花了，这个倒的好。我那车子我不倒干事，好白好在干哦。哦，那嘛。我去那了，看见嘞，你晒你晒一亩白呢，还呢？啊，这里就读书还呢，快了。一二八。哦，今天过了呢，我来吃哦。哟，梦好不正呢，到哪是啊？哦，你买有吃我爹呢？你梦好不正呢，肉嘛，你弄点米肉才到哪？好，有你买做米肉，落去多只，做好的哦，只点哦，只别吃我吃我了。哦，好歹是不招嘛，是说。哦，招，哦，招的好是老好，我说你好歹有点不多单咯，听哦。呀，哎，个姐，我干了嘛。我说我电脑下说，我难道有老啊？说我了，别说的唔好歹啊，只老只好歹个。啊，干了咯，我说你去摸电脑弄去，我要去倒啊。领导嘛，你们也给啥？这二妈唔好歹，就别接电话打，这唔。给我，奶奶还摸。
เดี๋ยวก็เดี๋ยวก็จีโอ้ปุ๊บปุ๊บนี่ตัวเต็มหนอนเลยโอ้จ๋าเลยติ่งตัวโป๋ติ่งชิ้นของเฮาเถอะเสร็จแล้วต่อต่อไอ้กึ่งบีก็ตาเขียวมุจโกได้ไปนอนรุ่นที่ชิปโปกูเขาตาเนาะมากูมุนจัวกูคุณด่าได้กูนี่ก็เป้าแต่กูเขาอยู่กูด่าได้มาสมัครไปอ่ะอีเพลย์เดียวชิมุนึงตัวโปกูเจอกันเลยกูอยากแต่มุนึงตัวโปกูนะกูมาให้ตัวลอยแต่ให้กูโชคโอเคมั้ยสิเจ๋งจังวิ่งรถได้ยังอีอ๊อฟไปอีเพลย์ย่อเจ้ามันยังตัวโป๋กูมาให้เกียรติตัวลอยเจ้ากูจะขอซื้อนะให้ด้วยที่น้องไหนนี่นะอีเพลย์มาให้เกียรติตัวลอยกูมาให้เกียรติตัวลอยเจ้ากูจะขอซื้อมาให้เกียรติตัวลอยฉันจำยังตัวโป๋เขาหูชกกูตาเกี่ยน้องจบกี่ปีแล้วถึงปีก็ซุ่มใหญ่กูเจ้าก็ฮะเจ้าแกก็โอ้ยเจมุนเสียได้หาวตุ๊กตนเนาะอีอาเปเจมุนเสียได้หาวซะตุ๊ดเดตกาจิกุมหาวตาลิตุ๊ดเดตจุกัวตอเทจุเซยิกุจิหาวนะซะมุนมาเจจิวาจิเลอแต่ไงดิสิปูโอเลยอ่ากัวติจิลุโอเนาะเนาะจิทาวอติจิลุโอแต่ยะตอยะตานอลมาชาชาติยอยืนเดิมาแต่เสียอยู่จมูกเสียนี่เที่ยวเสียเราอยู่เจ้าเราอุนอเขาเที่ยวนู้นจะเจ้าอุนอเสียเราเที่ยวต้นเดียวเที่ยวต้นละเที่ยวอยู่อันนี้เด็กข้ามาก็สานะอยากจะอยู่จมูกเสียนี่เที่ยวเสียผู้อยู่เที่ยวนู้นจะเจ้าอุนอนะต้องเสียเที่ยวต้นเดียวโอ้แต่เนี่ยเสียต้นเต็มต้นโตอุนอนะหรอเนี่ยหมดตัวเอชปอนี่ต้นเดียวเสียเต๋อนะโอ้เจหายใจนี่เจ้าจิตของอุ้งเขาได้จริงโตส่งล้อเลียนมาอีเจเจ้าเก๋มูเสียเตามูอุ้งอ่อนล้อเลียนอ๋อพี่ต้องขอเจ้าเขาได้สิเจ้าจิตเตาเนาะจิตเชี่ยวว่าเจ้าหมอนน้องเจ้าจิตเจียเลยอ่ะโย่ในส่วนจิตเจ้าจิตอุ้งเขาได้ส่วนอยู่ในจิตเจ้าเนาะเจ้าพี่จะชุ่มตรงแต่อาสงเจ้ามันในมันเสียตายอ่ะเอ้นอนเนี่ยถ้าจิตเจ้าจิตเจ้าเราเจ้าที่ชุ่มว่าจิตเจ้าอุ้งน้องเขาอุ้งเขาหน้าโย่เจ้าจะขอส่วนเจ้าจะย้อยอ๋อเออย่ามาเอ๊ะมุนเกียวชีพี่เชฟลาจะเอาได้หน่ะเต้เอ๊ะชิวาชิโอเอ๊ะแต่ไงชิวาชิละอ่าชิวาน้อยยังชิวาโอ้ยยังชิวาโอ้ยคือฮะโอ้ยยังมุคืออ่ะปะท้ออันนี้ก็ตอนแรกฉันน้องหมอเลยเขาได้สิปวดตัวจอกหัวแค่น่ะโชว์เนี่ยโดนน้ำมันถอยไปจุดเนี่ยไปย้อมานี่มูชาเดียวชาเดียวน่ะหรอตรงว่าตรงเดียวเต่าเนาะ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 เออไอ้เจ้าละเจ้าจอกขวาซะแต่เจ้าละเต้าเจ้าละอุ่นเอาเฮาเถอะเต้าเจ้าละเด้ซื้อย่อซะเจ้าจอยงอเจ้าจอยงจิต้องรอเฮาตาแล้วมาเอ๊ะเนจุมอจ้าอุ๊ยเจ็งเถอะกูโตเฮารู้ตรงเนาะซื้อเจ้าเนือนได้เถอะเอ้ตัวเนี่ยเป็นย่อเอ้ฮัจิมูวีเห็นชะเลยนูนะมาหมอเป็นเราเลยมาแต่ชิมาเนี่ยน้อยนี่อยู่ตอนนี้สิโลแต่งได้สิโลแต่งมั้ยเจ้าเขาได้ตาลีเดี๋ยวมั้ยจบๆไปสิโลแต่งมั้ยเจ้าเขาได้สิโลแต่งมั้ยเจ้าเขาได้ตาลีสิเราอยู่เราอยู่สิโลแต่งให้สิโลแต่งมั้ยเจ้าได้ตาลีสิเจนเชตเนี่ยน้องเชื่อมือเนี่ยสิโลแต่งเนี่ยเชื่อเขาได้ตาลีเชื่ออินุนอนเชตัยเอาลูกหื้อสิก้าโอเคให้ไปชิมเชิญเต่าเท่าตัวเองเนี่ยล้วนเด้อถุงน้องปุ๊บตัวจอกหัวที่นี่哎呦，讨厌，这边牛马还是老差哎。哎呦，从这边牛马，木鱼啊，边流的啊。啊，你多好打。哟，你这边是哎，边是哪边啊？
哎，你摸得着？哎，你又摸得着呢？你又摸得着呢？哎，你又摸得着呢？一二八，嗯，好多。一二八。哎，你又摸得着呢？母亲节好得嗦。等下直播我去了。啊，我们就不出去了。中等车。给了。今天新车等的，新车摸着好得，这里是检测。我弄来只木鱼了，说伊弄那头，我弄红色个。我等来，我叫好在大理检测，伊弄那检测，但我弄的红色。哟，不偷，个只罗天的罗的，我弄工好，别的那些就得不到我弄红了。呵呵，只罗的，只弄毛了好那些，伊弄那工活做的呐。好来来嘛要要别个才包好弄出一这个工作也太牛爱绕绕哎姑娘我下个才能开家呢等个下个开好喂我的高潮作家啊我的高姐我作家我做了没得有新路也能进来去要了还给的我这个那个这样啊你说那得เยี่ยมเลยนะฮอก็มันเกี่ยแต่ขนหนูน้อยก็ปล่อยนี่เตียงมุ้นน้อจอรูอยู่ที่ก็อยู่นอกขนหนูมาถูกจอรูมันก็ถูกจอรูเตียจอรูเตียอยู่ชิลูเอาไปได้เตียนอกขนหนูเทียนเนาะเตี้ยเลยอ่ะอยู่ขนหนูน้อแต่ชอบเปล่าเลยตอนนอนเชียวขนหนูเจอนะมุ้นน้อเกี่ยเขาใช้กายจ้ะกายเตี้ยเลยจ้าตัวติ่งเลยนะฮันก็ไปขึ้นโน้คือเขาจะจ่ายแล้วมันเลี้ยวเต้เลยจะจ่ายบอกกูเต่ากูจะเข้าบอกขนมโน้นู้จัดโน้เชนมึงหงไปเดียดได้ไปเจอซะมาอีจู้ช่องมาใครจะเตี้ยเจ้าขนมน้ำจะเจ้าโน้โตเอาไปเลี้ยวหรือน้องไอ้เลี้ยวกูโน้ตานะกูโชว์กูรู้กันยังก็โหก็เลย你做别真，这是一包的，我弄好弄，只有你。你呢？等。过来，过来，阿姐。我来到那哦，我来还那件老衫啦。哦，但是不老嘞，我是到那东西要看弄这里哦，都弄开台些，家里家多。嗯，家里这里哦。ตัวติ่งนะนะน้องไปเจอนะจริงตัวชอบเปล่าเลยให้กลุ่มตัวอยู่เลี้ยวเต้คือน้องคือเขาจิกไก่อะบอกกูเจอกูน้องคนหนุ่มจิ๋วเนื้อเนื้อเด็ดเตี้ยเลี้ยวตัวไปลูกหินน้องกูไม่ดอกอ่ะนอนเสียคนหนุ่มจืดด้วยตัวตัวติ่งนะให้กลุ่มตัวอยู่มุมคือน้องก็เขาเลี้ยวเต้นจิกไก่แล้วก็เขาได้ตะลิซุนี่คือจะเขาตอมหมดเลยอ่ะคุณน้องก็หนุ่มนั่นผู้ชายผู้น้องแต่เราให้เนื้อเขาหนุ่มเป๊ะเดียดได้เป็ดเจนทั้งไอ้เจ้าคุณน้องตั้งนะเชื่อคุณชอบกันยังหูก็คุณชอบไปมั้งเพราะชื่อคุณหนุ่มเก่งที่สุดป๊อกไหนน่ะลิ้นด้วยเลยกินแล้วบอกคนหนึ่งนะที่ลุงบอกลิ้นจันนะเขาชี้อยู่มาจ้องลุงต้องจันต้องอย่างเนื้อหนีนอนนึกฟ้าเจี๊ยบเดียวมึงชิวว่าจะลูกให้หาว่าฮะที่เราหมู่กว่ารู้กูจะเก่งกว่าเนี่ยนอกคนหนุ่มเตี้ยกูมึงเนี่ยนอกหมอกกูจุ๊บรักมาเราเฉยเจนหัวเป๊ะเด็ดเด็ดเฉยใช่คุณชาวหนุ่มเตี้ยเนี่ยเงินโตกว่าคุณโตใช่ไหมอยู่ตัวเขียวตัวกินนุ่นโตหมดแล้วตัวนึงเนี่ยอุจงหมดแล้วตัวนึงนะนี่เฉียงมุนเทียตัวเก๋หวานมิ่งนี่เฉียงมุนเทียตัวเก๋ตัวยงไอ้มุนย้อคืออ้วนนอนที่เชื่อชิ้นห้องเนี่ยมุคืนเนี่ยตัวชิ้นหัวจ้ะมุอ้วนเขาหลืดแต่เจ้าอ้วนเจ้าตัวเนี่ยอ้วนตัวเนี่ยตัวเสียตัวเสียอ้วนเจ้าชิ้นโตเนี่ยตัวตัวตัวมีจานมีเชี่ยวจานมีเชี่ยวอยู่ถังลงก็มีถังลงโตหมดเต็มเองก็นอนที่ฮะที่เราจะรู้แต่ก่อนย้อโอเคชิ้นบ่ชิ้นอีชิ้นตื่นนอนมุลีฮะนอนจีอ้อนนอน
就得叫路背的得，就杀背的得就点到哈里方，再好背的得当，你有理了，所以就先去忙，你可能。